추석! 안녕하세요, 건거차차차입니다. 요즘은 도장 작업할 때 붓이나 롤러를 쓰지 않고 이렇게 배터리를 장착해서 무선으로 사용하는 충전 스프레이건을 많이들 사용하십니다. 저희 채널에서도 이런 충전 스프레이건을 많이 보여드렸는데, 오늘 소개시켜드릴 충전 스프레이건은 정말 끝판왕이라고 말씀드릴 수 있을 정도로 초대박이라는 생각이 들었습니다. 제품부터 보여드리면, 워터맥스에서 출시된 충전 스프레이건 풀세트 M-SP18Li 제품입니다. 정말 편리하고 필요한 기능들이 모두 추가된 2024년 최신형 충전 스프레이건인데, 이게 정말 시중에 있는 충전 스프레이건 중에서 최고라고 생각이 들어서 오늘 이 제품 여러분들께 소개도 시켜드리고 나눔 이벤트도 진행할 예정이니 꼭 끝까지 시청 부탁드리겠습니다. 제품 구성품은 간단합니다. 스프레이건 제품 본체와 막기다 호환 2.0A 배터리와 충전기까지 구성이 되어 있는 풀세트 구성입니다. 배터리와 충전기를 별도로 구매하지 않아도 된다는 의미죠. 그 외에도 점도 측정기, 세척 브러쉬, 노즐이 3가지로 구성이 되어 있습니다. 강력한 브러쉬리스 모터로 최대 3만 rpm의 빠른 속도로 분사가 가능한데, 이렇게 물을 넣어서 테스트를 한번 해보니까 정말 힘이 좋습니다. 하지만 힘만 세다고 오늘 제가 소개시켜 드리는 건 절대 아닙니다. 이번에 출시된 워터맥스 충전 스프레이건은 이게 정말 스프레이건을 좀 써본 사람이 만들었다고 생각이 들 정도로 편리한 기능이 엄청 많습니다. 먼저 다른 충전 스프레이건과 동일하게 트리거를 당기기만 하면 분사가 되고, 트리거를 조금만 당기면 약하게, 많이 당기면 강력하게 분사가 됩니다. 옆쪽에 있는 레버를 돌리게 되면 분사 폭 조절이 가능하고, 뒤쪽 분사량 조절 다이얼로도 힘 조절이 가능합니다. 앞쪽 노즐 레버를 돌리게 되면 가로, 세로, 대각선으로 다양하게 분사 각도 조절이 가능합니다. 지금부터는 이 워터맥스 스프레이건의 색다른 장점들을 소개시켜 드릴 건데, 첫 번째는 자동 분사 기능입니다. 이 트리거 앞쪽을 자세히 보면 이렇게 1단, 2단, 3단으로 나뉘어져 있는데, 트리거를 먼저 당기신 상태에서 고정 락 버튼을 눌러주면 이렇게 고정이 돼서 힘을 주지 않고 자동 분사도 가능한 장점이 있습니다. 두 번째는 LED 작업등입니다. 제품 위쪽엔 이렇게 LED 작업등이 있는데, 뒤쪽 버튼만 누르면 어두운 작업 환경에서도 환하게 작업이 가능한 장점이 있습니다. 세 번째 장점은 구성품에 포함된 노즐 3가지인데 1.8mm, 2.5mm, 3mm 이렇게 3가지 노즐 중 1가지는 사용을 하고, 나머지 2가지는 이 헤드 뒤쪽에 보관을 해서 번거로울 일이 없을 것 같습니다. 이 3가지 노즐이 색상도 다르기 때문에 구분도 쉬울 것 같고요. 그 아래쪽엔 이렇게 작은 스패너 하나가 보관이 되어 있는데, 이 스패너는 앞쪽 노즐을 교체할 때 노즐 팁을 쪼고 풀 수 있는 스패너입니다. 이 노즐 팁은 누수 차단 기능으로 작동을 하지 않을 때 밸브가 자동으로 막히게 돼서 외부 공기 유입을 차단시켜 안에 내용물이 역류하여 외부로 흐르거나 내부에서 굳는 현상들을 최소화하는 기능인데, 이것도 정말 대박이죠. 이런 스프레이건 많이 써보신 분들은 이 안쪽에 남아있는 페인트가 역류하거나 굳어서 막히면 그거 청소하는 게 사실 가장 힘들거든요. 그럴 걱정을 조금 줄여줄 수 있을 것 같습니다. 다음 4번째 장점이 저는 가장 대박인 것 같았는데요. 보통 스프레이건 통을 열어서 직접 내용물을 넣고 다시 잠그고 이 번거롭잖아요. 하지만 이제 그럴 걱정을 할 필요가 없습니다. 위쪽 버튼을 누르면 이렇게 덮개가 열리는데, 그냥 이쪽으로 내용물을 넣으시면 됩니다. 이렇게 아래쪽에 도료통과 연결이 되어 있어서 이것 또한 정말 편하다고 느껴졌습니다. 저는 이렇게 직접 페인트 칠을 해봤는데 힘이 생각보다 너무 세서 만족도가 정말 높았습니다. 제가 직접 사용해보니까 이 도료통의 용량이 최대 1.5L까지 가능한데, 이게 스프레이건 중에서는 정말 큰 편입니다. 이게 장점이자 단점이 될 수도 있는 게, 꽉 채워서 작업을 하면 넉넉하고 좋지만 장시간 동안 사용 시 무게가 있다 보니 팔이 조금 아프더라고요. 사용하시다가 유의하셔야 될 점은, 모든 스프레이건은 사용 직후에 바로 세척을 해주는 게 좋습니다. 세척할 때는 이 손잡이 쪽에 버튼을 꾹 누른 상태에서 돌려주시면 간단하게 본체와 분리가 가능해서 세척이 편하게 가능합니다. 제 생각에는 노즐이 3가지 정도로 20에서 60 정도의 점도만 맞추신다면 웬만한 작업은 다 가능할 것 같았고, 힘이 세서 농약 샬퍼나
방역, 간단한 물 청소까지 가능할 거라 생각이 들었습니다. 이 제품의 가격대는 배터리와 충전기를 포함해서 풀세트 구성으로 9만 원대에 시장에 유통이 되고 있는데 가격마저도 너무 괜찮다고 생각이 들어서 오늘 이렇게 소개시켜 드리게 되었습니다. 오늘도 저희 구독자분들을 추첨하여 나눔 이벤트를 진행해 보려고 합니다. 촬영에 사용된 제품 한 대를 포함해서 총 10대를 저희 구독자분들 10분께 나눔 이벤트로 진행해 보려고 하는데요. 나눔 이벤트 신청 방법은 영상 제목 하단에 구매하실 수 있는 링크와 함께 남겨드렸으니 많은 참여 부탁드리겠습니다. 그 전에 꼭 구독과 좋아요도 부탁드립니다. 이상 공구차트차였습니다. 감사합니다. 충성!